హాయ్ గైస్, వెల్కమ్ టు అవర్ మై ఛానల్. నా ఛానల్ మీ అందరికీ తెలుసు కదా, భువన వ్లాగ్స్. టుడే వ్లాగ్ ఏంటి అని అనుకుంటున్నారా? రైన్ వస్తుందండి ఫుల్గా. సో రీల్స్ చేద్దామని అనుకున్నా. నేను రోజు రీల్స్ చేసే ప్లేస్లో వర్షం రావడం వలన సో ఇంకా వర్షంలో ఏం చేస్తాను చెప్పండి. అందుకే ఆగుద్దేమో అని ట్రై చేస్తున్నాను. బట్ ఆగుతుంది, కంటిన్యూస్గా వస్తుంది. సో దాన్ని అయితే మనం ఏం ఆపలేం కదా వచ్చే వర్షాన్ని. సో ఈ 5 days కూడా వర్షం వస్తుందంట. ఆగుద్ది అని చూసి ఇంకా లాస్ట్కి నాకే చిరాకు వచ్చి ఇంకా నెక్స్ట్ ఇంకెప్పుడైనా చేసుకోవచ్చు అని చెప్పేసి అలా సైలెంట్గా ఉన్నాను గైస్. ఇంకా చేసేది ఏమీ లేక. సో ఇప్పుడైతే ఫుల్గా వర్షం వస్తుంది. బయటకు అయితే రావడం జరిగింది ఇంటి నుంచి. సో ఇదంతా వర్షానికి ఎలా అయిపోయిందో చూడండి గైస్. ఇంకా మాది ఇంకా పల్లెటూరు కాబట్టి ఇలానే ఉంటుంది మొత్తం.